2018년도 울산시장대 생활체육 전국 초청족구대 최강국 천둥족구단 대 LG디오스입니다. 건너편 LG디오스 가까운 쪽 천둥족구단. (24쿼터입니다) 24쿼터 달리 A 북구 온누리, 달리 A 북구 온누리 24쿼터로 출전하세요. (50대) 조추첨 있겠습니다. 1조 1위 불새, 2조 1위 낫소, 3조 1위 화면, 4조 1위 버팔로, 5조 1위 장류하나, 6조 1위 낫소, 7조 1위 창공. 감독님께서는 경기부로 오셔서 조추첨하시기 바랍니다. (1쿼터입니다) 1쿼터 최강부입니다. 현대자동차 천호족구단, 현대자동차 천호족구단 1쿼터로 출전하세요.
최강구 천호족구단 1코트로 속기 출전 바랍니다. 최강구 천호족구단 1코트로 속기 출전 바랍니다. (21쿼터입니다) 21쿼터 CDQ 일산 CDQ 21쿼터로 출전하세요. 자, 40대부 10강 경기 진행합니다. 40대부 10강 경기 진행합니다. 현대자동차 50 현대자동차 4코트로 출전하세요. 상신 A 현자 산타페 상신 A 현자 산타페 18코트로 출전하세요. (16쿼터입니다) 16쿼터 포이스 남구 블랙 포이스 여성부입니다. 16쿼터로 출전하세요.
5코트입니다. 5코트 풍산 코나 5코트로 출전하세요. 15코트입니다. 울산 청소년 이천시청 울산 청소년 15코트로 출전하세요. 일산족구단 21코트 일산족구단 21코트로 속히 출전하시기 바랍니다. 네. 60대부 일산족구단 21코트로 출전하시기 바랍니다. 본부석에서 안내 말씀드리겠습니다. 본 대회에 출전한 선수분들은 오늘 점심이 12시부터 양궁장 쪽에 식당이 준비되어 있습니다. 출전 선수분들은 12시부터 식당에 오셔서 점심 식사를 맛있게 드시길 바랍니다. 때입니다. 50대부 14강 경기 진행합니다.
불새, 천둥, 20쿼터로 출전하세요. 창공, 천족 22쿼터로 출전하세요. 처용, 어울림 25쿼터로 출전하세요. 알려드리겠습니다. 오늘 기념품은 전 부서 전 팀 모두 수령해 가셨음을 알려드리겠습니다. 울주군족구협회 정장훈 전무이사님 본부석으로 와주시기 바랍니다. 분협회 김정률 감사님 본부석으로 와주시기 바랍니다. 등대 포이스 여성부입니다. 등대 포이스
8코트입니다. 8코트. 하나 적구단 해밀 하나 적구단 8코트로 출전하세요. 자, 10코트입니다. 10코트. 돌고래 비 롯데 정미화 10코트로 출전하세요. 천둥 족구단 A, 일산 족구단 14코트로 출전하세요. (13코트입니다) 13코트 코나 달구볼 코나 13코트로 출전하세요.
40대9 10강 경기 진행합니다. 중앙 상신비 중앙 자, 20쿼터입니다. 23쿼터입니다. 23쿼터 리비에르 증산 리비에르 23쿼터로 출전하세요. 버팔로 성진 9쿼터로 출전하세요. 화명 드림 11쿼터로 출전하세요. (40대입니다) 중앙 위너 3쿼터로 출전하세요. 태화감 드림 감독님은 진행석으로